สวัสดีทุกท่าน เราก็จะมาที่งานขาวดำคือเก่าพี่น้องเอ้ย โอ้ เอารถโลงเถอะ รถโลงศพมาแล้วพี่น้องเอ้ย รถโลงศพเพิ่นมาสแตนบายไว้แล้ว เพราะว่าเพิ่นจะขน เพิ่นจะจัดการเรื่องโลงศพเนาะ เออ เพิ่นจะจัดการเรื่องโลงศพนะ ให้แห่ศพไปเนาะ นะ เดี๋ยวเราก็จะเอาของลงตรงนี้แหละทุกท่าน เพราะว่ามันไปไม่ได้แล้ว นายก รองนายก เอาของลง เอาลงสองลัง สองลังบ่ เอาลงสองลัง เอามาแช่ไว้อยู่นี่ เดี๋ยวเอาไปนู่นสองลัง เอาตัวพุ่น เอาตัวหงายพุ่นนะลง เออ เออ เอาลงสองลัง เอาไปใส่ตาหนู ตาหนู ตาหนู นี่เอาแช่น้ำนี่ เจ้าไปใส่ โอ้ย ตาหนูนี่ เราเลยหัดลังน้ำแข็ง นี่ แกะใส่ลังนี่ แกะใส่นั่นเลย ไม่ต้องเก็บ เอามาเทใส่นี่เลย ลงมาอีกลังนึงตา เอาลงมาแล้ว เพิ่นไปเก็บแล้ว เฮ้ย บอกมาให้คนกิน ไม่ซื้อมาเก็บ เป็นไง เขาช้าบ่ตัวนั้น ฮะ ตัวนั้นจะเอาไปป่าช้า เออ เออ ไปเบิ่ง ลงเอาไปอยู่ป่าช้า อันนี้อย่าไปแช่อยู่โน่นเนาะ เออ ไป เอา มีสองกล่อง มีสองกล่องบ่ หรือว่าเอาไว้กล่องอยู่นี่กล่องหนึ่งฮะ เอาไป เอาไว้ไปพุ่นไป เอาไปหมดเลย เดี๋ยวไปแช่ไว้พุ่นไป เออ ไปยกมาอีกลังนึง กำลังมา เก็บมะม่วงให้หน่อย อยู่บนหลังคาน่ะ ตรงนี้เขาว่าเขาเอาไปแล้ว บ่มี บ่มีใครเอาไป มีคนเอาไปแล้วบ่ อยู่พุ่นนะ บ่มี บ่มี บ่มีบ่ เดี๋ยวเอาไปเอง เดี๋ยวไปแช่ไว้พุ่นละ มีแค่สองลังนี่แหละครับ เออ เอา เดี๋ยวเอาไปพุ่นเอง ไปแช่ไว้พุ่น เออ เดี๋ยวเอาไปเอง เขาจะได้ เอา ผมก็ซื้อของมาให้ครบแล้วพี่น้องเอ้ย เออ นี่ ทีมงานแม่ครัวนะพี่น้องเอ้ย แม่ครัว ครับ เพิ่นเอาไปบ่ายโมงบ่เลยไหน ออกจากนี่จักโมง บ่ายบ่ บ่ายเนาะ บ่ายโมง ประมาณบ่ายเนาะ เออ ลูกว่าบ่ายโมงเหรอ เรียกบ่ายโมง เออ ประมาณบ่ายโมง เคลื่อนบ่ายโมง เออ เดี๋ยวผมไปเตรียมน้ำเตรียมในทางพุ่นเด้อสันเด้อ ครับ ครับ เอา เดี๋ยวเอาน้ำไปแช่ไว้อยู่พุ่นก่อน เออ เอา อาจจะได้เย็นทางหลังไปเอง เดี๋ยวไปทางโน้นเรา เอาน้ำไปแช่นะท่าน ไป ออกจังใดเนาะบัดนี้ เออ เดี๋ยวให้เพิ่นขายไอติมซะก่อน เดี๋ยวสิออกไปพุ่นน่ะนะ เออ ว้าว เออ ผมเครียดอยู่ในใจกูอยู่ได้บ่ ผมก็บ่เชื่อเจ้า เอา ผมสิออกอะนะ ออกครับ ครับ เออ ก็ออกเลยแล้วครับ ออกก็ออกเลยแล้วบ่ ครับผม โอเคซั่นนะ เออ ส้นเราเลย เดี๋ยว เดี๋ยว เออ เอา จะเลี้ยวกลับไปซะก่อน เออ เอาขายซะก่อนก็ได้ เอา เออ เอาขายก่อนเนาะ ขายก่อนเนาะ เอาขายก่อนก็ได้ เอา เออ เออ โอ้ย หล่าน้อยนี่สิกินไอติมอยู่บ่ ใช้มีเงินจักบาท ใช้เงินนะ ฮะ อ๋อ มีคนเลี้ยงแล้ว เอาซั่นนะ เออ นึกว่าทันได้มี ขอบคุณค่ะ เขาไปย่างใครเลี้ยงอ่ะ โน่น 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 คนโน้นเลี้ยง เออ เด็กน้อย พี่น้องเอ้ย อยากกินไอติม เออ กินหมดมื้อแล้ว มื้อนี้เบิ่งทรงแล้ว ครับ เออ สวย อะไรบอก โอ้ ได้ให้เพิ่นก่อน ให้เด็กน้อยสุดท้ายก่อน เออ รถตาหนู เด็กน้อยหมดแล้ว เด็กน้อยหมดแล้ว ตาหนูก็จะกินไอติมบ่ ซื้อเองบ่ มีเงินอยู่บ่ มีอยู่บ่เงินซื้อนะ มีอยู่บ่หลาย มีอยู่บ่หลาย เออ เอา มีอยู่บ่หลาย ตาหนูบอก อยากกินไอติม เออ โอ้ บ่แข็งครับ นิ่มๆ ๆ เรายำบ่ได้แล้ว เราแข้วบ่มีเด้ นิ่มๆ นิ่ม เออ มันแข็ง เออ จักกูดอกแก้วอ่ะหมด แข้วหมดแล้ว ยำบ่ได้แล้ว รุ่นนี้ รุ่นนี้ฮะ เออ มีแต่ดูดเอาอย่างเดียว ดูดเอาอย่างเดียว โอ้ ไป ขับเลยเจ้าได้ยู้ให้ ครับ ไป โอ้ โอ้ ขอบใจมาก โอ้ มีหัดเกียร์ถอยด้วยพี่น้องเอ้ย ขับไปได้รถไฟ รถขายไอติม มีเกียร์ถอย คุแล้ว ทาสีใหม่ ปลุกขึ้นมาใหม่อีก เอาไล่ออกครับ เออ ข้อยสิไปทางนี้เด้อ นี่ ข้อยสิไปทางนี้ ทางนี้บ่ เออ เอา ไปทางนี้ เจ้าต้องสุก ข้อยไปทางหน้า ไปนะ บ่ เอา ไปซั่น โอ้ เอา ดึงไปทางหน้าครับ เราจบที่ไหน เราจบที่ไหน ไป โอ้ ฟ้ามืดฟ้ามัวมาแล้วพุ้นพี่น้องเอ้ย เออ เอา เดี๋ยวตอนบ่ายจังมา นะ บ่ายโมงค่อยขึ้นมา ฝากไว้เท่านี้ทุกท่าน ดีครับ ไม่เจอลูกศิษย์นะดุมเจ้า เจียงเลยกูเบิ้ลนะ มาลูกศิษย์